అసెంబ్లీ ప్రాంగణంలో వైఎస్ఆర్సీపీ ఎమ్మెల్యే భూమన కరుణాకర్ రెడ్డి మీడియాతో మాట్లాడుతున్నారు. లైవ్ లో చూద్దాం. ట్రాన్స్కో ద్వారా ఈ మతలబు అంతా కూడా నడిపించింది. ఇందులో విద్యుత్ ఉత్పాదనలో ప్రముఖంగా ఉన్నటువంటి ప్రతిపక్ష పార్టీలకు సంబంధించినటువంటి నేతలు కూడా నిలాఖాతై భారీ ఎత్తున డబ్బులు మారటం జరిగింది. సోలార్ పవర్ ద్వారా ప్రజలకు ఏ రకమైనటువంటి మేలు జరిగినా దాన్ని పరిపూర్ణంగా ఆహ్వానించేటువంటి తత్వం మాది. కానీ ఆ రూపేణ జరుగుతున్నటువంటి ఈ భారీ భాగోతం ప్రజలందరికీ తెలియవలసినటువంటి అవసరం ఉన్నది. ఈ సోలార్ టెండర్లలో రాష్ట్ర ప్రభుత్వం సూర్యుని నెత్తిన కూడా టోపీ పెట్టేటువంటి కార్యక్రమాలకు శ్రీకారం చుట్టింది. ₹500 కోట్ల మేర ఈ భారీ కుంభకోణంలో ముఖ్యమంత్రికి డబ్బులు సమకూరినాయని అందరూ ఈ టెండర్లలో పాల్గొన్నటువంటి వాళ్ళందరూ కూడా నీళ్లు నములుతున్నారు. నేను చాలా పారదర్శకంగా పరిపాలిస్తున్నా, నా పాలన నీతివంతమైనటువంటి పాలన అని గొప్పలు చెప్పుకునేటువంటి ఈ అవినీతి కళంకిత ముఖ్యమంత్రి భాగోతం ఒక్క సోలార్ ఎనర్జీ కొనుగోళ్లలోనే బయటపడిపోయింది. 500 కోట్లకు పైబడి ముడుపులు ముఖ్యమంత్రికి అందినాయి. ఇందులో పూర్తిగా ముఖ్యమంత్రి సోదరుడు ఈ తతంగాన్నంతా నడిపాడని సాక్షాత్తు అందరూ కోడై కూస్తున్నారు. నేను దీనికి సంబంధించి గవర్నర్ గారికి గత నెల 26వ తారీఖునే ఈ రకంగా ఈ భాగోతానికి సంబంధించి అవకతవకలు జరిగినాయి, దీని మీద విచారణ జరిపించండి అని గవర్నర్కు నేను ఉత్తరం రాయటం జరిగింది. ఆయన చాలా సానుకూలంగా స్పందించినందుకు ధన్యవాదాలు. ఆయన నుంచి నాకు 2వ తారీఖునే ఒక ఉత్తరం కూడా అందింది. ఎనర్జీ సెక్రటరీకి ఆయన రాసినటువంటి ఉత్తరం కూడా చూపుతున్నా. ఇందులో ఈ సోలార్ కుంభకోణం అన్నది మామూలు విషయం కాదు. ఈ పారదర్శక నిజాయితీ పరిపాలన అందిస్తున్నానని గోబెల్స్ ప్రచారం చేసుకుంటున్నటువంటి ముఖ్యమంత్రి ప్రతి విషయంలోనూ కూడా పచ్చి అవినీతి ముఖ్యమంత్రి తప్ప మరింకొకటి కాదని, దీని మీద ఒక వైట్ పేపర్ను ప్రకటించవలసినటువంటి అవసరం ఉన్నది. దీని మీద ఒక స్వచ్ఛమైనటువంటి విచారణ కూడా నేను జరిపించాలని ప్రభుత్వాన్ని కోరుకుంటున్నా. దీని మీద ఒక సిట్టింగ్ జడ్జి చేత విచారణ జరిపించాలి. వాస్తవాలన్నీ బయటికి రావాలి. అవసరం లేకపోయినా 1000 మెగావాట్ల విద్యుత్తు అవసరం 25 సంవత్సరాలకు సరిపడా ఈ టెండర్లను ఆహ్వానించటంలో చాలా మతలబుంది. సోలార్ ఎనర్జీ మారుతున్నటువంటి సాంకేతిక పరిణామాల నేపథ్యంలో ప్రతి సంవత్సరం కూడా అది సోలార్ ఎనర్జీ యొక్క విలువ